該之時，耶穌在教个大日子，就係愛紀念以色列人出大馬色个恁久呢。這日子也係無起酵餅个大日子。該兜耶穌在教个上頭佮耶穌在教个先生，偷偷尋辦法愛收忒耶穌，毋敢分人知著。因為著佢兜人驚會對著該恁多人恁認耶穌仔。過後魔鬼頭都入去Yudas Iskariot个心肚，佢就係耶穌个學生。所以Yudas都去議該兜耶穌在教个上頭，佮該兜掌耶穌在最大教堂个阿頭，過仔佮佢兜商量，愛仰般正曉交下耶穌分佢兜。佢兜聽著都恁歡喜，佮決定正會分Yudas銀錢。Yudas都接受佢兜講个話，過仔佮佢兜合作。就係打該之時，Yudas都開始尋辦法，愛仰般帶佢兜儕去捉忒耶穌，毋愛分恁多人知著。耶穌在教个大日子，就係愛紀念以色列人出大馬色个日子到咧。這紀念日，佢兜人應該愛燙綿羊。過後，耶穌都喊Petrus佮Yohanes，佢講： 「你兩儕去準備正來，攏總東西，這紀念日愛用著咧，所以自家曉共下食。」 佢兩儕應耶穌： 「先生，你愛𠊎兩儕哪位準備正分你？」 耶穌應佢兜儕： 「係講你兩儕入城市肚，你會遇著一隻人拿等細水罌裝等水。你兩儕跈佢去入佢落个屋。過仔你兩儕對該屋主講：『吾先生問你，在哪位吾先生佮厥學生曉共下食來過紀念日？』過仔該隻人會指分你知，在樓頂有一隻大間房，厥肚入有恁齊東西仔。就係在該位你兩儕愛準備正攏總東西。」 所以佢兩儕都去。去到學該位，佢兩儕得著攏總東西，就係像耶穌有佮佢兜儕講過个。過後，佢兩儕就準備正攏總東西，這紀念日愛用著个。該之時，到厥時節咧，耶穌佮厥學生共下坐等愛食紀念日个東西。耶穌對厥學生講： 「𠊎恁愛佮你兜儕共下食這紀念日个東西，趕早吾受苦吂到。因為著𠊎講你知，𠊎無再食這紀念日个東西咧，等到食這紀念日个意思做出來在上帝个國家。」 過後，耶穌撿一隻杯裝等葡萄酒仔，佢感謝上帝，佮對厥學生講： 「這杯你兜儕撿起，你兜儕拎等來食。𠊎講你知，從今晡日起，𠊎無再食葡萄酒咧，等到上帝个國家來。」 過後，耶穌撿該餅，佢感謝上帝。過仔，耶穌拗該餅佮發分厥學生。佢講： 「這就係吾渾身，交下分你兜儕个。你兜儕都愛恁樣做來紀念𠊎。」 佢兜儕食好該餅仔，耶穌撿該杯子裝等葡萄酒仔，耶穌講： 「這葡萄酒就係上帝佮人生个新決定，用吾血流出分你兜儕个。但係𠊎知，愛害死𠊎个人，今下有佮𠊎共下食。本等𠊎上帝派來个人，會死忒照上帝安排正个。但係無好日害死𠊎个人。」 厥學生聽著耶穌恁樣講，佢兜人都盡想佮鬥問：「打佢恁多儕，算來愛害死耶穌个係麼人？」